바람이 나니까 바람이 들어와. 강원도 온 것 같으면
바닷물이 달고 조금 있으면 진짜 멀리도 갔다가 구경하고시나 그거 먹고 오면 돼. 연안부도 가서 자고. 네. 동댕이. 동댕이.
아니 때리더니 이게 저런 그냥 아니 아저씨가 그런 게 신발을 벗어서 깜짝 딱 내려와. 그래 위에서 야 그거 야 우리 가서 이거 안 싸우냐? 아무것도 한 사람 붙여놓고
안산에서 해가지고.